เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สอง ใต้รายก๋านสุดท้ายเนาะ มาปบมาปะกับป้อออกศรัทธา แถมช่วงนึ่งสุดท้าย ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสารธรรมยามค่ำนะ ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาตี้อยู่ตังบ้านตังจองเนาะ ได้เอาเสียงเนี่ยนะ ไปสู่ต้านผู้ฟังตังบ้านตังจอง กั๋นเปิดตี้ไหนก็ไปตี้หั้นน่ะนะ กั๋นเปิดก็บ่ได้ยินสักแอ่ว ซึ่งรายก๋านนี้ก็จะหลากหลาย ครูบาอาจ๋ารย์ก็จะมากั๋นนะ ตึงวันน่ะนะ ตั้งแต่ 6 โมงเถิง 2 ทุ่ม แต่ก็เป๋นอย่างเป๋นช่วงเนาะ ช่วง 7 โมงหรือว่า 1 ทุ่มเถิงทุ่มเกิ่งก็เข้าข่าวไว้กำนี่นะ ทุ่มเกิ่งไปก็ฟังกั๋นไปเถิง 2 ทุ่ม 2 ทุ่มก็ต่อเนื่องกั๋นไปเลยนะ ครูบาอาจ๋ารย์เปิ้นก็จะจัดต่อเนื่องกั๋นไปเลยนะ คนตี้โหมเปิ้นก็ฟัง ศรัทธาญาติโยมตังหลาย ก๋านตี้คนเปิ้นบ่โหมนะ เฮาไปตี้ท่ามกลางตี้คนบ่โหมนะ แล้วคนโหมแม่คนน่ะ อันนี้เนี่ย ตุ๊ลุงยอฮู้จักเหรอ ฮู้จักแหละ มันจะฮู้จัก ก็เปิ้นบ่เกยฟัง ศรัทธาเนาะ ก็หาไปตี้ชุมชนเปิ้นฟัง เออ เป๋นตั๋วอย่างอี้ดู ตุ๊ลุงยองเนี่ย ไอ้นะ เนาะ นะ เพราะฉะนั้นก็ มันแล้วแต่จิตใจ๋ใผมัน นานาจิตตัง เปิ้นชอบเปิ้นก็ฟัง อย่างตุ๊ลุงนี่ชอบฟังกู้ตุ๊นกู้องค์เนาะ ฟังก็บ่ใจ้คืนเดียวนะ ไป 96 พ่องก้านี่ คืนครูบาอินทร์ คืนวัดพระบาทตากผ้าก้า ก็ฟังกั๋นนะ หลากหลายเนาะ ศรัทธา เฮาฟังเปิ้น เปิ้นฟังเฮาเอ๊ะกะนะ ศรัทธา แลกเปลี่ยนกั๋น ก๋านฟังนี่ได้ประโยชน์นะ ศรัทธาญาติโยมนะ สุสสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญาจากก๋านฟังนี่แหละนะ เปิ้นโฮมฟังก็ชอบฟัง ก็กั๋นได้ฟังก็โหยหาเนาะ บางเตื้อบางทีหน้าฝนก้า สังก้า อินเทอร์เน็ตหลุดก้า ไอ้นะ เฮาก็บ่ได้ยินเนาะ ก๋านว่าเน็ตหลุดเนี่ยนะ มันก็จ้วยบ่ได้ ไฟฟ้าดับ ฟ้าแพะ ฟ้าผ่ากำนึ่งเนาะ สะเตื้อบ้านนี่แม่หลวงเขา อี่ป้อหลวงเขาปู้นน่ะ แดดแสแลเนี่ย ตุ๊ยว่าฝนตกก็มันเหมือนกั๋น บางเตื้อบางทีเนี่ย เป๋นตี้ใค่โหหลวงเอ๋ย ตุ๊ลุงอยู่บุญวัดพระธาตุดอยน้อยเนี่ย โอ้โห แดดยังออกอยู่อะ ไปหลายปี๋นี่ฝนตกขนาดอะนะ หลายนั้นปี๋อะนะ เอ๊ะ ก็อย่างเปิ้นปันเขตปันแดนกั๋นหั้นนี่เนาะ เออ มันแน่นะ ฝนตกบ่ไขว่ใบไม้เปิ้นว่าเนาะ อ่ะ ก็เอี้ย ศรัทธาญาติโยม ขอฝากข่าวบริการหน่อยเน่อ นี่เปิ้นจะได้ยิน ได้ยินหมดเนาะ ประกาศไปจะนั้นเนาะ มาปะเปิ้น เปิ้นก็บอกว่าขอประกาศเน่อ เนื่องจากว่า นายเจริญ หรือว่าป้อเจริญ ปวนอ้ายนะ เปิ้นอายุได้อยู่ 73 ปี๋ เปิ้นเป๋นโยมป้อของตุ๊ลุงเน่อ สมภารเจ้าวัดตาจ๋ำปี๋ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวรธรรมธีรพงศ์ หรือว่าอาจ๋ารย์แก่น ตุ๊ปี้แก่นเนี่ย เปิ้นเป๋นเจ้าอาวาสวัดตาจ๋ำปี๋ ลูกศิษย์ก้นกุฏิเนาะ ลูกศิษย์กตัญญูของครูบาต้านเจ้าดวงดี สุภัทโท วัดตาจ๋ำปี๋ เปิ้นก็เสียป้อเปิ้นไปเนาะ ผู้บังเกิดเกล้า เปิ้นก็เอาสรีระศพของป้อน่ะ ทำบุญตี้บ้าน 3 คืน แล้วก็จะได้เอามาตี้วัดนะ เปิ้นก็จะได้เคลื่อนศพปู๊น วันเสาร์ตี้ 11 พฤศจิกา 11 พฤศจิกาปู๊นเนาะ ศรัทธา หลายวันอยู่เนาะ ศรัทธา อ้าว อันนี้ก็เป๋นข่าวมรณกรรมเน่อ ซึ่งก็อาจ๋ารย์แก่นนี่ ตุ๊ลุงก็เกยไปจ้วยก๋านจ้วยงานเปิ้น เปิ้นแป๋งหล่ออันครูบาเจ้าดวงดีใหญ่ขนาดเลยเนาะ ศรัทธา กี่วันมาเนี่ย ตุ๊ลุงก็ไปจ้วยงานเปิ้นอยู่ อ่ะ อันนี้ก็เป๋นอย่างเอี้ย เป๋นธรรมดาเนาะ จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายมันเป๋นธรรมดาของโลกเนาะ สังก็ต๋ามนะ บ่ตึงแน่นอนสักอย่าง ยุค 90 สมัยแต่ก่อน ปะโต้ วงหยังมันดังเหลือเกินน่ะ แอ๊ด คาราบาว ศิลปินเพื่อชีวิต เดี๋ยวนี้เปิ้นประกาศยุบวงวันตี้ 1 เมษานี่แหละ เนี่ย มีก๋านเกิดขึ้นตั้งอยู่ แล้วก็หมดรุ่นไป รุ่นใหม่ก็เข้ามาเนาะ ศรัทธาเนาะ อันนี้เป๋นธรรมดา มีชวดช่วงชัชวาล มีขึ้นแล้วก็มีลงนะ โลกนี้มันไม่แน่นอน เป๋นธรรมดา เอาอันนี้มาว่ากั๋นก่อนนะลุงเน่อ อันนี้ก็เป๋น เฮาจะทำไปเยียะหื้อนะ ทำไม ทำไปทำไม ไอ้นะ มันเป๋นกรรมจะใด ลองฟังบ่นะ ฟังแก้ง่อมนะลุงเน่อ จีวิตมนุษย์เฮานี่มีกรรมเป๋นผู้ผลิต กรรมเป๋นผู้กำกับนะ เฮาทำกรรมใดไว้ก็จักได้ผลแห่งกรรมนั้น แล้วจะอ้อนวอนบวงสรวงไปทำไม เฮาทำไว้ก่อนแล้วอดีตกาล บางเตื้อบางทีเนี่ย อู้ หันเปิ้นเป๋นดีมีกิ๋นเนาะ แต่ว่าเปิ้นก็บ่เข้าวัดเข้าวาสักเตื้อ เอ๊ะ เปิ้นยังรวย ก็เปิ้นตำดีมาก่อนเนาะ เปิ้นกิ๋นของเก่าเปิ้นอยู่นี่นะ มีหันลายนึ่งอ้ายนะ เปิ้นมาอู้หื้อเนี่ย มันไปถูกหยังปูนนั่นนี่ คนตี้บ่กิ๋นตานบ่น่ะ ตุ๊หวยไหนน่ะ เฮานี่กิ๋นตานนี่ เข้าวัดเข้าวา จะล็อกจะล็อกเนี่ย มาเยี่ยมถูก ก็มันบุญของเปิ้น ว่าอย่างเปิ้นก็ถูกนะ มันไปออกตี้คนกิ๋นตานบ่นี่หว่า โอ้ อันกิ๋นตานเนี่ยมันแล้วติดใจ๋ใผมัน เฮาจะบังคับกั๋นเนาะ ศรัทธาเนาะ แล้วแต่ใผแต่มัน อย่างตึงมื้อตึงวัน เฮามาเสวยผลบุญผลกรรมเนาะ นะ ผลบุญนะก็คือว่า เฮามีอวัยวะครบถ้วนบริบูรณ์ 32 องค์กะเฮาเนี่ย บ่ใจ้เป๋นคนทุพพลภาพ พิกลพิก๋านหยังสักอย่างก็เป๋นบุญแล้วนะ แล้วเฮาก็ได้มาเกิดในร่มเงาของพระพุทธศาสนา ได้กิ๋นได้ตานไปตึงมื้อตึงวันเนี่ย มันโมนเนาะ โมนกิ๋นโมนตานเนี่ย โอ้ สุขอกสุขใจ๋แต๊ๆ เมื่อว่าเฮาได้กิ๋นได้ตาน เข้าวัดเข้าวา อาบน้ำฟังธรรมเนี่ย ไปมีไหนเหมือนเนาะ ศรัทธาเอ้ย บ้านเปิ้น บ้านเปิ้นเมืองเปิ้นนี่ เป๋นสงครามนะ อยู่หวาดผวา ต้องพลัดพรากจากตี้อยู่ตี้อาศัย ภายใน 24 ชั่วโมงเน่อ กั๋นทันเขาหนีก็ต๋ายอะนะ เปิ้นจะโจงระเบิดใส่ก็โจงแต๊ ศรัทธาญาติ เปิ้นต๋ายกั๋นเป๋นร้อยเป๋นปันเหมือนกั๋นนะ ตางเมืองนอกปู้น บ่ใจ้เมืองเฮาแหละ โอ้ ขอไปมีเมืองเฮาเน่อ เมืองเฮานี่เป๋นเมืองบุญ เป๋นเมืองของแผ่นดินธรรม แผ่นดินทองเนาะ อี่ป้ออี่แม่เขาไปวัดไปวานะ ไปกราบพระนบธรรม ไปใส่บาตรหยาดปก หาสาศีลกิ๋นตาน มันก็โมนอกโมนใจ๋ จิตใจ๋นี่ก็เบิกบานสำราญใจ๋นะ ได้ฟังน้ำฟังธรรม พาลูกตูหลาน ได้เตสน์หื้อฟังเนี่ย ผมได้ไปก็เป๋นหยังแหละแม่นะ ก็เดี๋ยวเปิ้นดึงออกวิทยุกั๋นหลายก้อหลายตุ๋นนี่นะเนาะ ก็มีแต๊ มีตึงเจ้าคณะพระสังฆาธิการ มีตึงสามเณร มีตึงพระตึงตุ๊นี่นะ มีแผวพระครู มีแผวต้านเจ้าคุณปู้นแน่ดู อี้ดู ศรัทธา แต่น้อมนำเอาอาหารใจ๋อะเนาะ เรียกว่าอาหารใจ๋ อาหารก๋ายเฮากิ๋นมาตึงวันตึงวัน หลวงเอ้ย สองคาบสามคาบ แต่เฮาขาดอาหารใจ๋บ่ได้ เอามาชโลมจิตใจ๋เฮา จิตใจ๋ของเฮาเนี่ย คือหมายความว่ามีน้ำธรรมกำสอนมาฟอกจิตฟอกใจ๋ เหมือนสบู่สามก้อนนะ ตี้อย่างตุ๊ลุงเอามาเตสน์นะเนาะ เนี่ย ศรัทธาญาติโยมเนาะ อยู่บ้านเฮาเมืองเฮาเมืองบุญเนาะ แล้วเปิ้นก็ว่า เฮาบ่ฮู้ว่าพรุ่งนี้หรือว่าจะเกิดหยังขึ้นกับเฮา จะโศกเศร้าไปทำไม เดี๋ยว มันบ่แน่นะ ศรัทธา วันนี้เฮาสุขเฮาตุ๊กข์นะ วันนี้เฮาก้าพื้นๆ วันนี้เฮาละ มีความสุขนี่นะ พูกตุ๊กข์เข้ามา สุขก็หายไป มันบ่แน่นะ บิดามารดาก็คือป้อแม่ของเฮาเนี่ยนะ เฮาบ่เคารพนับถือ แต่ว่าไปไหว้พระไหว้เจ้า ก็จะไปไหว้ไปทำไม ก็ป้อแม่นี่ก็เป๋นพระเจ้าคินเนาะ เป๋นเตวบุตรเตวดาเฮานะ ไปใส่บาตรเต๊อะนะ ตักข้าวใส่บาตร ร้อยวัดปันวัด บ่เต้าตักข้าวใส่ปาก ป้อปากแม่เน่อเนาะ เอาจ๊อนตักใส่ปาก เอ้ย อ้าปากแม่ อ้า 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 อ้ำ เออ เนี่ย เปิ้นกิ๋นข้าวลำก็ม่วน ปี้น้องศรัทธาญาติโยมเนาะ บางคนเนี่ย โอ้ย ไปศรัทธาตึงไก๋ตึงไก๋ ไปตางข้ามน้ำข้ามทะเลไปนะ แต่พระในบ้านเฮาผอมก้อยเนี่ย ศรัทธาเอ้ย มันจะมีหยังมาก้ำมาจู๋เฮา คันมีเปิ้นหอยได้เกิดมาเป๋นคนเน่อ ฮะ เนาะ ว่าเน่อ ปอสมควร ปอสมควรอะ เฮาต้องเกิดมาก็ต้องฮู้คุณฮู้บุญป้อแม่น่ะ พระพุทธเจ้าเปิ้นตรัสไว้ว่าหยัง นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูเนี่ยเป๋นนิมิตหมายของความเป๋นคนดีเนาะ เฮาจะดีจะเลวจะดีจะหยังก็ผ่อตี้นี่ เปิ้นมียี่ห้อก็คือความกตัญญูนะ ศรัทธาญาติโยม บางคนนี่ก็ลืมป้อลืมแม่ ด่าป้อตี๋แม่นี่ มีนะ สุขในสมัยนี้นะหลวงนะ หันมาหลายรายแล้วนะ แล้วบ่เจริญเนาะ เออ บ่เจริญก๋านกุงรุ่งเรือง ไปทำเมื่อผู้มีพระคุณอันหาที่สุดมิได้นะ ลูกเต้าตังหลายเปิ้นตึงว่า เลี้ยงใหญ่มาแล้ว เต้าหงส์เต้ากา มาตอดตุมลา ขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อคอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็น แม่กึ๊ดนั่งลุกอุ้มหอบเจ้านงไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า แม่จักจามอายกั๋วนายลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่นพักผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมะม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสัวก้า ยามเมื่อปามาณ อี่แม่ก็ก้องหันหน้าหวังปึ้งบุญคุณยิ่งนัก นี่ เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่า ดู เนี่ย ยามแก่ยามเฒ่า เปิ้นก็เฝ้าว่า ใค่หื้อลูกหื้อเต้ามาปฏิบัติปัดโป ปรนนิบัติอุ้มลูกปลุกนอน สมัยเฮาเป๋นอาน้อยเป๋นละอ่อนดู นะ เปิ้นเลี้ยงเต้า ฮอยตี๋นเต้าจ้อนนี่นะเนาะ ศรัทธา เออ ไปตังหน้าตวย บิดามารดาตี้เฮาเคารพนับถือ แต่เฮาไปไหว้พระไหว้เจ้า จะไหว้ไปทำไมนะ แต่ต่อไป ปี้น้องเดียวกั๋น เป๋นเจ้าของมรดกร่วมกั๋น จะยื้อแย่งชิงกั๋นไปทำไม เนี่ย มันเตอมันเป๋นมรดกเลิศนะ ลู่แย่งชิงกั๋นนี่นะ ศรัทธา มันจั่งมีนะเนาะ ศรัทธาเนาะ เออ ลู่แย่งมรดก บางพ่องก็บ่โต้ มาลู่มาชิงกั๋นเนี่ย บางพ่องกั๋นป้อแม่มีเข้าของสัมปติ มีใผมาผ่อมาใก้มากายหอ เปิ้นเรียกว่าขอนมีเห็ด ขอนมีเห็ดนะหลวงเน่อ เออ เก็บไว้พ่องเน่อ กับเน่อกับตั๋วนะ เบี้ยยังชีพอะ มีเต้าหื้อไปมาทำบุญหมดก็ทำหมอกปอ หมอกปอฮ้ายปอดีนี่กั๋นเน่อ ซองมาก็ใส่ ซองมาก็ใส่ ต๋ายอี้ล้ำเหลือนะ ผีคำตังบน คนคำตังลุ่ม ตุ๊เจ้าคำตังก๋าง ว่าหลิ้นว่าได้เน่อ สุมาเน่อ เอาหื้อดีก่อนเนาะ โอ้ มันแล้วง่ายเลย มันยาวนี่หลวงเอ้ย วันหน้า เสาร์หน้าก็มาว่าเนาะ เสาร์หน้าก็มาว่าแถมกำนึ่งก่อน แต่เจ๊านี่ก็มีแม่เรือนแสนตอเน่อ เปิ้นก็มาฟังอยู่ นั่งฟังอยู่เน่อตุ๊ ขอบคุณนี่แม่ตวยเน่อ ฟังอยู่ แม่หล้าแม่หางเน่อ แม่หล้านี่บ้านแม่หางก็ฟังอยู่ ฟังรายก๋านตุ๊ลุงอยู่นี่นะ แต่เจ๊าเมตตาบารมีธรรม ตุ๊ลุงดอยเวียงป่าเป่าก็ฟังอยู่เน่อ อี้โล ตุ๊ลุงดอยเนาะ พระครูปฏิภาณธรรมทิน ก็จะได้ไปจ้วยก๋านจ้วยงานหลวงปู่อยู่เหมือนกั๋นเน่อ กั๋นเปิ้นไปนอนก็จะไปนอนตวยนะ ตุ๊ปี้อ๋อย ตุ๊ปี้บุญเขานะ ตุ๊ปี้เอ็มเขานะ แล้วก็ปี้อ้ายเนาะ บ้านป่าจันตวย บ้านป่าจัน ก็เปิ้นก็ฟังอยู่ โทรเข้ามาเป๋นก๋ำลังใจ๋ แม่เหลียวจอมต้องโขงเปานะ เปิ้นฟังกั๋นหลายอี้นะ เปิ้นบ่โทรบ่ได้เนี่ย แต่มาโทรไว้กู้คนเนี่ย มันก็บ่ได้อู้ได้จ๋าเน่อเนาะ เอาแม่เหลียวเป๋นตั๋วแทนก็แล้วกั๋นเนาะ แม่เหลียวเนาะ แม่แสงลา วังเจริญ อันนี้ก็โทรมาหื้อก๋ำลังใจ๋ แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน แล้วก็ป้อสมควรนะ ป้อสมควร สมควรอย่างยิ่งอะนะ ทุกยามมา มาแล้ว มาวันตี้ 5 ก็ว่านั่นเนาะ ถ้ามีบุญก็ได้ไปเน่อ ใค่ไปเหมือนกั๋นนะ บ้านป่าจั่นนี่ ครูบาเดชเขานี่นะ เปิ้นจะมีงานวันพูก วันนี้เปิ้นก็ โอ้ เปิ้นฝึกฟ้อนกั๋น ไปแขวนโคมกั๋นจะหลายเนาะ เริ่มวันนี้แล้วเน่อ วัดป่าจั่น วัดดอนจั่น วัดบ้านเกิดของอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ ส่งกระแสเสียงไปตังป้อหลวงเหล็กเขาปู้นเน่อ ปี้หนานเพชรเขาปู้นนะ เปิ้นก็ได้ฟังอยู่จ้า แต่ก็หกศูนย์ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือแถมต้านนึ่งนะ ตังปู้น ป้อเย็นอุด ป้อเย็นวิชาเถินนะ ป้อบุญเย็นวิชาเถินเนาะ เอาแล้ว หันว่าสมควรแก่กาลเวลาจะลองวางสายต๋ามกำเนาะ เปลี่ยนบรรยากาศต๋ามกำลอ หื้อต๋าปี้น้องศรัทธาตี้จะโทรมาก็โทรมาเนาะ มาอู้มาจ๋า เปลี่ยนบรรยากาศ เปลี่ยนกั๋นอู้ไว้กำนะ มาตี้เบอร์ 0899556506 ช่วงตี้สองเนี่ยจะแผ่วปายหน่อยเนาะ ถ้าใผโทรตี้บ่ติด บ่ติดนะ โทรต๋อนเนี่ยมา มันตึงติดเนาะ แต่เจ๊าก็ไปมางานนั่นแหละนะ ไปงานบุญฉลองอายุวัฒนมงคล แฮปปี้เบิร์ธเดย์ ของอาจ๋ารย์พระครูวรวัฒน์พิสาร อันเป๋นเจ้าอาวาสวัดวังกู่ ปี้น้องตังหลายปิ๊งนี่นะ คนหลายเนาะ ศรัทธาเนาะ เปิ้นตอดกฐินตวยนะ ตี้วัดวังกู่ ตำบลน้ำดิบ อำเภอป่าซาง เจริญปอน เจ้า กราบไหว้สาเจ้า แม่สุแก้ว ศรีละพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ติดต๋ามตึงเมื่อเจ๊าเมื่อแลง กู้ต๋นกู้องค์เน่อเจ้า แม่สุแก้วเนาะ เจ้า เปิ้นฟังกั๋นนะ สายใต้เฮานี่นะเจ้า ตุ๊ลุง ชัดเจนดีเนาะ ชัดเจนดีนะ คลื่น 98.75 วัดห้วยสองสักนี่นะ ยินดี เจ้า ฟังกั๋น สาธุ สี่สี่ห้าสี่หมู่บ้านนี่นะ เปิ้นฟังกั๋น เฮาไปวัดกา ไปงานตี้ไหน เปิ้นอู้เรื่องตุ๊ เรื่องเจ้าเตศน์ออก คือเฮาได้ยิน แต่เจ๊าก็เหมือนยกวัดมาตี้บ้านเน่อ อนุโมทนา ยินดีเน่อ เจ้า กราบไหว้สาเน่อตุ๊ลุง สาธุ สาธุ สาธุเจ้า 0899556506 เจริญปอน ไหว้สาครับ ต้านตุ๊ลุง ตังใดจ๊ะ ป้อออก ป้อตันครับ ฮะ จันทร์ครับ อ๋อ ป้อตันเนี่ย ป้อตัน ป้อจันทร์ครับ ป้อตัน ป้อจันทร์นะ โทรมาเมินแล้วเนี่ย ฟังมาเมิน ฟังตึงวันนะครับ ดีก่ะ ดีก่ะ เจนดีครับ ชัดเจนดีเนาะ ครับผม โอ้ เดี๋ยว โอ้ ดีละ โอ้ บุญฮักษาป้อตันเนาะ ป้อจันทร์ได้มาแล้วครับ โอ้ กั๋นว่าป้อครูโจไปก็จะไปอยู่ โอ้ มันก็กฐินมาวัดตั๋วเก่าไอ้เกินน่ะ พูกนะ ครับ ตอดกฐินตี้วัดพระธาตุดอยน้อย อ๋อ ก็พูกนี่ก็แล้วก๋านแล้วงานนะจ๊ะ คนหลายอยู่นะ ขอบคุณป้อตันเน่อ ครับผม ขออภัย ขออภัยครับ โอ้ ยินดีอะ พูกนี้ซ้ำผู้ว่าราชการจังหวัดเจียงใหม่จะมาร่วมทำบุญตวยนะ ตอดผ้าป่า กฐินนะ เจริญปอน เจ้า แม่ดวงดีเนาะ เจ้า ดีอ่ะ ยินดีอ่ะเน่อ ชัดเจนดี ฟังอยู่เด้อ อนุโมทนาเนาะ น่ารัก ชัดเจนดีเด้อ ยินดี ลุงชัดเจนดีเด้อ ชัดเจนดีเนาะ ยินดีเน่อ บุญฮักษา สาธุ สาธุ เจ้า สายจอมตองก่อน ปุ้น ตางสบเตี๊ยะครับนะ ฟังอยู่ เจริญปอน เจ้า ลุง ดังกอยเหรอ แม่หยังจ๊ะ ฮัลโหล สวัสดีแม่กา โอ้ เจ้ามาดังกอย แม่หลวงสายฝนเนาะ เจ้า อ๋อ แม่หลวงสายฝน เจ้ามาดังกอย ดีละ ชัดเจนละ ดังกอย ดังละ ดังละ เจ้า เจ้า เดี๋ยวนี้ชัดเจนเลยละ อัน ก็งานบุญมีหลายตี้เนาะ งานก็ เจ้า วันนี้ก็ตรงกั๋นหลายตี้ เจ้า เจ้าท่านพระครูเปิ้นก็ไปตางปุ้น บอกเอ๊ะกะ เปลี่ยนกั๋นไป เปลี่ยนกั๋นมา เออ เนี่ย มันก็ตัดกั๋นเนาะ มันตัดกั๋นหลายตี้ อย่างวันนี้ก็ตัดกั๋นหลายตี้ มอน ปูนนั้นน่ะ ตี้ในนี่น่ะ สองสามตี้กั๋นน่ะ กลป. ก็วันนี้ วันพูกอากาศเนาะ แล้วก็ตี้ เจ้า วัดหนองผำไร่พัฒนารามเนี่ยนะ เจ้า กั๋นมีหลายตี้ รักษาตัวเอง โอ้ ยินดีแม่หลวงเน่อ สาธุ สาธุ เจ้า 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 อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน แม่หยัง ป่าก๋อย ป่าก๋อย โอ้ แม่จาก็มึนนะแกเนี่ย แม่จา สีเป็ง แม่จา สีเป็งมาแล้ว ห้วยทาง ห้วยทาง อันกฐินจะมาวันตี้ 15 กะ ก็วันตี้อะหยังเนี่ย เออ บ่เป๋นหยัง บ่เป๋นหยัง แม่จา แม่จา ฟังชัดเจนดีเนาะ เจ้า จา จ๊ะ จริงจา โอ้ แม่จาก็สบายดี กิ๋นข้าวหลายๆ เน่อ ง่อมอกง่อมใจ๋ เออ เป๋นธรรมดา เป๋นหยัง เป๋นหยัง เสียน้อง เออ ฟังวิทยุไป กิ๋นยุกกิ๋นยา เสียน้องกับอ้ายไปเด้อ พร้อมๆ กั๋นน่ะ โอ้ น่ะ เปิ้นไป เปิ้นนัดกั๋นไป เป๋นหยังน่ะ เปิ้นไปสวรรค์แล้ว ไปกึ๊ดหนักเน่อ เป๋นธรรมดา อ้ายสิ อ้ายเผาตะวาเนี่ย เออ เออ เป๋นหยัง เปิ้นไปสวรรค์แล้ว น้องเผาวันก่อนนะเนี่ย เออ เปิ้นพาธนาไปตวยกั๋นเนาะ มันก็มาพร้อมกั๋นน่ะ เออ เออ วันนั้นก็เปิ้นพาธนาไปตวยกั๋น ปี๋นั้นบุญเปิ้นตึกละเนาะ เปิ้นไปดีละ เปิ้นไปสวรรค์ละ ไปกึ๊ดหนักเน่อ เอานำธรรมเป๋นตี้ตั้ง ยินดีแม่จาเน่อ บุญฮักษา เจ้า เตวดาคุ้มครอง แม่จาก็อยู่คนเดียว เฮือนหลังจะใหญ่น่ะ ลูกไปไหนหมด ลูกก็ไปเป๋นครูปู้น ฮอดปู้นเนี่ย ป๋อง ป๋องนี่กะ ครู